최첨단 기술이 집안의 냉장고를 새롭게 변화시키는 삼성전자 8521 도어 양문형 냉장고를 만나보세요. 넉넉한 용량과 세련된 디자인으로 가족 모두의 식품을 신선하게 보관할 수 있으며 방문 설치 서비스로 간편하게 집안의 맞춤형으로 자리 잡습니다. 스마트한 냉장 기술과 정교한 온도 조절 시스템이 식품의 신선도를 오래 유지해주어 매일 신선한 식재료를 즐기실 수 있습니다. 효율적이면서도 세련된 이 냉장고는 집안의 품격을 높여주는 최고의 선택입니다. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.